寫客文《三月个粉曲》摎《萬湖蓮花》。溫李秀琴，苗栗客家人，松小學客語先生，這下戴臺南市。本影片係用四縣腔語音合成，係講有中意，請多多分享。 24節氣个驚蟄過後，春天个成時燒暖，成時清冷个感覺越來越濃，百花盛開，各有風情，其中盡餳𠊎个係苦蓮花。苦蓮花細細蕊仔，大概1公分恁大仔，定定，佢有粉色个花皮，鴞色个花心，粉鴞色个花叢揜等嫩青个葉仔，分人感覺著像係在雲霧裡肚个浪漫情懷。莫看苦蓮花細芒細毋打眼，行在樹下乜做得鼻著陣陣花香，粉鴞色个浪漫加上花香，緊來緊多个愛花人士比上來，同佢个景翕下來，打卡，上傳到網路社群平臺項。像這幾日仔，在YouTube項名聲盡大个，就係嘉義縣鹿角鄉个朴子溪苦蓮花道。苦蓮花道有2.5公里恁長，該花樹下定定仔行尞，就像行在圖畫裡肚，看等幼秀个苦蓮花。鼻等清雅个花香，歸個人身心都鬆爽，麼个拗吵都無咧。苦蓮別名苦苓、蓮樹、蓮子、參樹、翠樹、蓮草樹、紫花樹、紫花木、花心樹、松柏皮、金鈴子摎楊花參等等。苦蓮个樹皮、樵頭、樹葉摎果子味道全全苦，故所分人喊做苦蓮。學老話个苦練發音像 可憐啊！ 故所早期个學老人毋好在屋脣種苦蓮。客家人个苦蓮發音係苦練，發音多少有像福連，希望福氣連連續續到來个意思，故所客家人較好在屋脣種苦蓮。苦蓮生長速度遽，毋驚蟲蛀，還講若係屋下降妹仔，客家人會在屋脣種頭苦蓮，等到妹仔大仔愛行嫁進前，就會同苦蓮倒下來做櫥箱仔分妹仔做嫁妝，結果用了兩三代還本本好好。苦蓮係臺灣原生種，屬落葉喬木，樹形像遮仔，做得生到15到20公尺恁高。佢好日曬，耐熱、耐寒、耐風、耐鹽又耐污染，毋管在山蹄、墘洋、草埔也係河壩脣，都看得著佢姿態優美又堅毅个身影。苦蓮四季各有風情，都適合觀賞。春天新芽一出，花乜跈等綻放粉紫色配青葉仔，淡雅清秀。熱天葉仔生到絨絨，盡有遮陰个效果。秋天葉仔一皮一皮定定仔跌落，果子慢慢仔轉金黃。樹尾吊等窄窄个金黃鈴鐺仔，風一吹親像聽得著叮叮叮个聲呢。寒天黃葉落盡，又做得將日照還分大地咧。越來越多人體會著應該多種在地原生種，減少外來種个樹仔。好得現下个人無管苦蓮个學老話係毋係可憐，越在地越國際。好賞花个人重視花本身帶分人个感動，摎感動翕下來，放到網路項同大家分享，全世界个人都會看得著臺灣。故所在人行道、中央分隔島、河壩脣、公園、學校既經輒常看著苦蓮，分大家都看得著苦蓮个身影，欣賞得著苦蓮花粉鴞色个花語咧。下擺行過河壩脣、公園、學校，或者係駛車仔塞在車陣中个時節，請蹲腳下來擔頭看那虎蓮花，也係像琳琅仔个金鈴子哦。 這係臺南市巴克里櫻花公園个一角，這片種了一排靚靚个虎蓮。這張相片係臺南市歸仁區沙崙國中，這間學校建校个央時，就規劃用臺灣原生種做校樹，故所校園肚種有盡多臺灣蘭樹同虎蓮。這張相片係虎蓮花樹屋，在雲林縣，係同鄉个新虎尾溪博崁脣，種有一排虎蓮。作者李秀琴翕。這張相片係百年虎蓮，在臺南市臺南知事官邸前个百年苦楝樹。作者李秀琴翕。承蒙恁仔細，有中意請分享，還愛拜託大家開嘴講客話，傳承客文化。